నవ్వకుండా ఒక్కరోజు ఉండడం అంటే ఆ రోజు వృధా అయినట్లే. నిజంగా నవ్వాలంటే మీరు మీ బాధలతో ఆడుకోవాలి. ఈ దుర్మార్గపు ప్రపంచంలో ఏదీ శాశ్వతం కాదు, అలాగే మన కష్టాలు కూడా కాదు. దూరానికి ఆనందంగాను దగ్గరికి విషాదంగాను కనిపించేదే జీవితం. ప్రజలు మిమ్మల్ని ఒంటరిగా వదిలేస్తే జీవితం అద్భుతంగా ఉంటుంది. తాగినప్పుడు మనిషి యొక్క నిజమైన స్వరూపం బయటపడుతుంది. మనం అతిగా ఆలోచిస్తాము, చాలా తక్కువగా గ్రహిస్తాము. నేను దేవుని వద్ద శాంతితోనే ఉన్నాను, నా విరోధం మనుషులతోనే. అద్దమే నా మంచి మిత్రుడు, ఎందుకంటే నేను ఏడ్చినప్పుడు అది తిరిగి నవ్వదు కనుక. నీ కష్టాన్ని చూసి ఎవరైనా నవ్వితే నవ్వని, పర్వాలేదు. కానీ ఒకరి కష్టాన్ని చూసి నువ్వు నవ్వకు. నా బాధ ఒకరిని నవ్వించినా పర్వాలేదు, కానీ నా నవ్వు ఒకరిని బాధించరాదు. నాకు వర్షంలో నడవటం ఇష్టం, ఎందుకంటే నా కన్నీళ్లు ఎవరూ చూడలేరు కనుక. ఒకవేళ నువ్వు నవ్వితే జీవితం చాలా విలువైందని తెలుసుకుంటావు. కింద చూస్తూ ఉంటే ఇంద్రధనుస్సును చూడలేవు. కొన్నిసార్లు మనం చాలా ఆలోచిస్తాం, కానీ ఆస్వాదించేది కొంచెమే. ఎవరికైనా కీడు చేయాలన్నప్పుడు మాత్రమే మనకు శక్తి కావాలి, లేకపోతే ప్రేమ చాలు. నిజంగా నవ్వాలంటే మీరు మీ బాధలతో ఆడుకోవాలి. ఈ దుర్మార్గపు ప్రపంచంలో ఏదీ శాశ్వతం కాదు, అలాగే మన కష్టాలు కూడా కాదు. నా బాధ ఒకరిని నవ్వించినా పర్వాలేదు, కానీ నా నవ్వు ఒకరిని బాధించరాదు. తాగినప్పుడు మనిషి యొక్క నిజమైన స్వరూపం బయటపడుతుంది. మనం అతిగా ఆలోచిస్తాము, చాలా తక్కువగా గ్రహిస్తాము. అద్దమే నా మంచి మిత్రుడు, ఎందుకంటే నేను ఏడ్చినప్పుడు అది తిరిగి నవ్వదు కనుక.